నమస్తే, నేను డాక్టర్ విజయ్ కుమార్ chennamchetty, సీనియర్ పల్మనాలజిస్ట్, అపోలో హాస్పిటల్ జూబ్లీ హిల్స్లో పనిచేస్తున్నాను. ఈరోజు మనం దగ్గు, దాని గురించి తెలుసుకోవాల్సిన విషయాల గురించి మనం తెలుసుకుందాం. దగ్గు చాలా కామన్ ప్రాబ్లం. ఇది మనలో చాలామంది చూస్తుంటే ఆల్మోస్ట్ ఎవరికొకరికి ఎప్పుడు కూడా ఇయర్లో ఒక్కసారి కానీ 2 సార్లు కానీ ఖచ్చితంగా ఇబ్బంది పెట్టే విషయం దగ్గు. అయితే ఈ దగ్గుని ఎప్పుడు మనం సీరియస్గా తీసుకోవాలి, ఎప్పుడు మనం క్యాజువల్గా అసలు పట్టించుకోకుండా ఉండొచ్చు. దగ్గును డివైడ్ చేస్తే మనకు 2 రకాలుగా ఉంటాయి. అక్యూట్ దగ్గు అనొచ్చు, లేదా దీర్ఘకాలిక సమస్యగా మారిన దగ్గుగా మనం పరిగణించవచ్చు. అక్యూట్ అంటే మేబీ జ్వరం వచ్చింది, సైనస్ ప్రాబ్లం వచ్చింది అండ్ ఒక 4-5 రోజులు యాంటీబయాటిక్ వాడితే తగ్గిపోయింది. ఇటువంటి దాన్ని అక్యూట్ దగ్గుగా మనం చెప్తాం. వెరాస్ క్రానిక్ దగ్గు ఎప్పుడైతే 3 వారాల కన్నా ఎక్కువ ఇబ్బంది పెడుతున్నదో ఈ దగ్గుని క్రానిక్గా పరిగణించాలి. అండ్ క్రానిక్ అయిన ప్రతి దగ్గును కూడా మనం సీరియస్గా తీసుకోకుండా తప్పదు. సీరియస్గా తీసుకొని తగు ఇన్వెస్టిగేషన్స్ చేసుకున్నట్లయితే మనం దగ్గు ఎందుకు వచ్చింది అండ్ ఏం చేస్తే అది నివారించబడుతుంది అనేది మనం తెలుసుకోవచ్చు. అయితే ఈ క్రానిక్ దగ్గుల్లో ఫస్ట్ ఇంపార్టెంట్ థింగ్ ఇన్ఫెక్షన్స్, 2 అసిడిటీ రిలేటెడ్, 3 సైనస్ రిలేటెడ్, 4 అదర్ విషయాలన్నమాట. ఫస్ట్ ఇంపార్టెంట్ చూస్తే ఇన్ఫెక్షన్స్లో ఏదైనా న్యూమోనియా కానీ లేదు ట్యూబర్క్లోస్ కానీ వచ్చినప్పుడు కూడా ఈ దగ్గు ఉంటుంది. జనరల్గా ఇటువంటి దగ్గు జ్వరంతో కూడినదిగా అండ్ దెన్ ఆకలి తగ్గిపోయినట్టుగా అండ్ బరువు తగ్గిపోయినట్టుగా కనబడుతుంది అన్నమాట. దాంతో ఈ సమస్యలతో పాటు కనబడుతుంది. అయితే దగ్గుతో పాటు ఒక్కొక్కసారి కెళ్ళ కూడా, అంటే తెమడ లేదా కఫం, లేదు రాయలసీమలో అయితే గల్లా అని అంటారనమాట. ఈ ఏదైతే మ్యూకస్ మనకు ప్రొడ్యూస్ అవుతుందో దానిలో కొన్ని విషయాలు మనం గమనించాలి. మ్యూకస్ తెల్లగా వచ్చినట్లయితే అది జనరల్గా ఇన్ఫెక్షన్ లేనట్లు అనమాట. వెరాస్ అదే పచ్చగా వచ్చినట్లయితే ఇన్ఫెక్షన్తో కూడుకున్నట్టుగా మనం గమనించాలి. అయితే అన్నిటికన్నా ఇంపార్టెంట్ ఏంటంటే ఈ కెళ్ళలో లేదు తెమడలో ఎప్పుడైతే రక్తం వచ్చిందో అప్పుడు మాత్రం మీరు వెంటనే అశ్రద్ధ చేయకుండా మీరు డాక్టర్ని కలవాలి. అయితే అనదర్ ఇంపార్టెంట్ థింగ్ ఏంటంటే బరువు తగ్గడం, లేదు జ్వరం రావడం, సాయంత్రం పూట జ్వరం రావడం అనేది చాలా ఇంపార్టెంట్గా మనం టీబీ లక్షణాలుగా గుర్తించవచ్చు. ఎప్పుడైతే ఈ లక్షణాలు కనబడినాయో వెంటనే డాక్టర్ గారిని కలిసి టీబీకి సంబంధించిన టెస్టులు చేయించి దాన్ని మనం కరెక్ట్ ట్రీట్మెంట్ తీసుకోవాల్సిన అవసరం ఎంతైనా ఉంది. సెకండ్ ఇంపార్టెంట్, ఈ రోజుల్లో మనం పర్టికులర్గా మెట్రో సిటీస్లో ఆర్ సిటీస్లో చూస్తున్నట్లయితే దగ్గుకి ముఖ్య కారణం జీఏఆర్డీ అవుతున్నది. జీఏఆర్డీ అంటే గ్యాస్ట్రో ఈసోఫేజల్ రిఫ్లక్స్ డిసీజ్. ఈ గ్యాస్ట్రో ఈసోఫేజల్ రిఫ్లక్స్ డిసీజ్ అని అంటే ఏంటంటే మనకు ఇక్కడ అసిడిటీ ఉండడం వల్ల, పొట్టలో అసిడిటీ ఉండడం వల్ల ఆ యాసిడ్ కంటెంట్ అంతా కూడా పైకి ఎగదన్ని గొంతు దగ్గర వచ్చి గొంతుని ఇరిటేట్ చేయడం అండ్ దెన్ పొడి దగ్గు కాజ్ చేయడం అనేది చాలా తరచుగా చూస్తున్నాం ఈ రోజుల్లో. అయితే మనం తెలుసుకోవాల్సింది ఏంటి ఇక్కడ అంటే ఎవరికైతే అసిడిటీ లక్షణాలు ఉన్నాయో, అంటే పొడి దగ్గు వస్తూ ఇక్కడ మంటలేయడం అనేది, సో ఇటువంటి వాళ్ళలో మనం తెలుసుకోవాల్సింది ముఖ్యంగా వాళ్ళకి అసిడిటీ ఎందువల్ల వస్తున్నది, వాళ్ళ లైఫ్ స్టైల్ హ్యాబిట్స్ ఏంటి, స్మోకింగ్ హ్యాబిట్ ఉందా, ఆల్కహాల్ హ్యాబిట్ ఉందా. ఒకవేళ ఆల్కహాల్ హ్యాబిట్ ఉందంటే దాన్ని మానుకోవడం చాలా ఇంపార్టెంట్. అండ్ దెన్ కొందరు బయట చిరుతిండ్లు కానీ లేదు ఫాస్ట్ ఫుడ్ సెంటర్స్లో కానీ ఎక్కువ తినడం జరుగుతూ ఉంటుంది. వీళ్ళల్లో అయితే మనం గమనించాల్సింది హెచ్ పైలోరీ అనే బ్యాక్టీరియా వల్ల దీర్ఘకాలికమైన అసిడిటీ కారణం ఉంటుంది. దానివల్ల కూడా దగ్గు రావచ్చు. ఎప్పుడైతే మనకు ఈ హెచ్ పైలోరీని మనం సస్పెక్ట్ చేస్తామో ఇప్పుడున్న ఇన్వెస్టిగేషన్స్ ప్రకారం వీళ్ళకి ఖచ్చితంగా ఒక ఎండోస్కోపీ చేయాల్సిన అవసరం ఖచ్చితంగా ఉంది. చేయించి దాన్ని బట్టి ట్రీట్మెంట్ తీసుకోవాల్సిన అవసరం ఎంతైనా ఉంది. అదర్ కారణాలు చూసినట్లయితే మనకు పర్టికులర్గా ఈ సీజన్లో ఎప్పుడైతే వింటర్ అండ్ రైనీ సీజన్లో అయితే శీతాకాలం రాగానే, సో శీతాకాలంలో వచ్చే దగ్గులు ఇన్ఫెక్షన్స్ అయి ఉండొచ్చు, లేదు వైరల్ ఇన్ఫెక్షన్స్ అయి ఉండొచ్చు, లేదు అలర్జీ రిలేటెడ్ దగ్గులు అయి ఉండొచ్చు అనమాట. అలర్జీ పర్టికులర్గా అంటే
ఓకే, పొలన్ అలర్జీ అయిండొచ్చు, లేదంటే ఫుడ్ అలర్జీ అయిండొచ్చు, లేదంటే క్లైమేట్ అలర్జీ అయిండొచ్చు. సో వీళ్ళని ఆస్థమాటిక్ కాఫ్స్ అని అంటారు, లేదు ఇంగ్లీష్లో కాఫ్ వేరియంట్ బ్రాంకియల్ ఆస్తమా అని అంటారు అనమాట. వీళ్ళకి వేరే ఏ సిమ్టమ్ లేకపోయిండొచ్చు, ఓన్లీ పొడి దగ్గు ఉండొచ్చు, లేదు చిన్న తెమడ రావచ్చు అనమాట. లేదు ఒక్కొక్కసారి ఏమవుతుందంటే వీళ్ళల్లోనే క్లాసికల్గా ఓకే దగ్గుతో పాటు తుమ్ములు ఎక్కువ రావడం అండ్ వీజింగ్ అంటే గొంతులో పిల్లి కూతలు, గొంతులో జై జై అనే శబ్దం రావడం అనేది కూడా మనం గమనించే అవకాశం కనబడుతుంది. ఇలాంటి దగ్గుని మనం ఒక ఆస్తమా ఉన్నట్లు మనం గుర్తించి కరెక్ట్ టెస్ట్లు అంటే ఎక్స్రే చేయించాలి, కొంచెం మినిమం బ్లడ్ టెస్ట్లు చేయించాలి, దాంతోపాటు పల్మనరీ ఫంక్షన్ టెస్ట్ అని అంటారనమాట. అండ్ లంగ్స్ యొక్క ఫంక్షన్ ఎంత ఉంది అని చెక్ చేయడాన్ని పల్మనరీ ఫంక్షన్ టెస్ట్ అంటారు. ఈ టెస్ట్ చేయడం వల్ల మనకేమవుతుందంటే, ఈ టెస్ట్ చేస్తే మనకు ఆస్తమా ఉందా లేదా, ఉంటే ఎంత తీవ్రంగా ఉంది, దాన్ని బట్టి ఏ మందులు వాడితే నయమవుతుంది, అండ్ దాన్ని బట్టి ఏమి నివారణ మనం చేసుకోవాలి అనేది మనం గమనించాల్సిన అవసరం ఖచ్చితంగా ఉంది. అండ్ అదర్ రేర్ కారణాలు ఏముంటాయంటే, దగ్గు కారణం చేసేటివి ఐఎల్డి అవ్వచ్చు. ఈ మధ్య మనం తరచూ వింటున్న పదం ఇది ఇంటర్స్టిషియల్ లంగ్ డిజీజ్ అనమాట. ఇంటర్స్టిషియల్ లంగ్ డిజీజ్ అంటే లంగ్స్లో మెల్లమెల్లగా ఫైబ్రోసిస్ అనేది ఏర్పడి దానివల్ల లంగ్స్ చిన్నవిగా అవుతూ ఉంటాయన్నమాట. దాని ఫంక్షన్ క్రమేపీ తగ్గిపోతుంటుంది. ఇటువంటి వాళ్ళల్లో కూడా దీర్ఘకాలిక దగ్గు కనబడుతున్నది. అండ్ అదర్ ఇంపార్టెంట్ రీజన్స్ లైక్ లంగ్ క్యాన్సర్ అండ్ స్మోకర్స్ కాఫ్ అంటారనమాట. సో లంగ్ క్యాన్సర్ వచ్చిన వాళ్ళకు కూడా కేవలం దగ్గుతో కూడా ప్రజెంట్ అవ్వచ్చు. ఎప్పుడైతే మీ దగ్గు మిమ్మల్ని 3 వారాల కన్నా ఎక్కువ ఇబ్బంది పెడుతున్నదో దాన్ని మీరు ఖచ్చితంగా సీరియస్గా తీసుకోండి. అండ్ సీరియస్గా తీసుకొని తగు ఇన్వెస్టిగేషన్స్ స్పెషలిస్ట్ని కలవడం వల్ల మీ దగ్గుకి నివారణోపాయం ఖచ్చితంగా ఉంది. థ్యాంక్ యూ.